তোমার নেট আছে নি? এমবি আছে নি তোমার? মায়া দেখো সে। দেখান নি। না, 500 টাকা হয়ে যাবে। আছে, আছে। এই শোন। ওগুলো হয়তো না। বড়কান্দি থেকে আজরাই বাইপাস। এই তো ওটা। উবায় না কেন? এটা লও, স্টার্ট লও, স্টার্ট লও। উবায় না, দেখো তো। স্টার্ট লও, এখন দরকার না, স্টার্ট লও। লও না। প্রিয় ভিউয়ার সকল, আমরা কামাল বাজার খাজাঞ্চি রোডো আছি। কামাল বাজার থাকি শুরু করছি আমরা, খাজাঞ্চি অইয়া মতির বাজার যাইমু, মতির বাজার, মিরপুর পর্যন্ত দেখাইমু, যাউক্কা। এটা হলো কি হাসিম উদ্যান জামে মসজিদ। না, হাসিম আলী একটা সেন্টারও আছে না নি? খুবই সস্তা সেন্টার, গরিব গরবা সবেও সুযোগ সুবিধা পাইন। এবং তাইনর করাও মসজিদ হাসিম উদ্যান জামে মসজিদ। আমরা কামাল বাজার খাজাঞ্চি রোড হয়, রামাইচক, খাজাঞ্চি, রহিমপুর। আমরা ও সাইড মারিয়া আমরা মুফতির বাজার পর্যন্ত পরে আপনারারে দেখাইমু। মুফতির বাজার সিন্ডা, এটা বিশ্বনাথ এলাকা পড়ছে। আমরা বিশ্বনাথ এলাকা থাকি আছি। আর রাস্তার তো অবশ্য খারাপ অবস্থা মনে হয়, দেখিয়াও বুঝা যার। যাই হোক, আমরা প্রতিদিনও আপনারারে কোনো না কোনো এলাকা দেখানির চেষ্টা করি। আপনারা প্রবাসী ভাই বন্ধু অকল অনেকর ভালা লাগে এই এলাকাটা। এখানে একটা কমিউনিটি সেন্টার আছে, লালা যাই একটু। একটা সুন্দর একটা সেন্টার আছে। এক দুইবার বিয়াও খাইছি আমরা, এর লাগি মনো আছে। নামটা কিতা? আর রাস্তার করুণ দশা। আর রাস্তা দেখার মনে হয় কেউ নাই, লাগের আমার গেছে। না আছে রে? লাগলে, থাকলে তো আর ইলা লাগানো হইতো না। থাকলে তো ইলা থাকলো না, না কিতা? জি। দেখার কেউ নাই। দেখার কেউ নাই। তা রাস্তা দেখার কেউ নাই। মাঝে মাঝে গর্ত হয়ে গেছে। যাই হোক, গ্রামর পরিবেশ আপনারারে দেখাইরাম। দেখুন আপনারা। এই বিকালকুর ঠান্ডা ঠান্ডা পরিবেশর মাঝে সবুজ গাছপালা দেখলে ভালা লাগে। ঘাস, গাছর পাতা, ধান, সবুজ গ্রাম, এগুলা দেখলে ভালাউ লাগে। এখানে দেখা যায় যে গ্রামও আসলে পরিবেশ সুন্দর, গাছপালা আছে, প্রচুর পরিমাণ গাছপালা। এই এলাকার হয়তো অনেক ভাই বন্ধু অকল প্রবাসও আছইন, তারা হয়তো এই জিনিসটা দেখছইন না বাক্কা দিন থাকি। তো আপনারা দেখিলাউক্কা, আপনারার বাড়ির রাস্তা হইতে পারে, আপনারার আত্মীয়র বাড়ির রাস্তা হইতে পারে, আপনার নানা বাড়ির রাস্তা হইতে পারে, নিজর রাস্তা হইতে পারে। আমরা দেখাইরাম কামাল বাজার থাকি খাজাঞ্চি রোড, যেটা এই রোড কামাল বাজার, রহিমপুর, রামপুর, তবলপুর, মুফতির বাজার, মিরপুর, আমরা মিরপুর পর্যন্ত যাইমু। বেশি স্লো যাইতাম না, আমরা টানিয়াও যাইমু গি। বালা কিচ্ছু পাইলে আমরা, বালা কিচ্ছু অইলে আমরা আপনারারে একটু স্লো করি দেখাইমু। ওটাও বালার মাঝেও বালা ধান যে অইছে, ওই যে কাঁচা ধান এবং পাকনা ধান এখানো আছে। ওইলে পাকনা ধান, ধান পাকি গেছে, আর পিছনে কাঁচা ধান। ওগুলা দেখাইলে ভালা লাগবো আপনারা, যাও। আর ওদিকে আলি, আলি খুব সুন্দর লাগে, ওই যে আলিগুলা খুব সুন্দর লাগে। শশা, কিসমা, আলি ওগুলা বড় অইব, হুরিয়া ধান রুইবা। এটা একটা মসজিদ, সব এলাকার নাম আমরা জানতাম না। আপনারা যদি এই এলাকার কেউ থাকইন, তে আমরা কমেন্ট করইন জানো। পুরানগাঁও। না ভাই, এটা পুরানগাঁও, তুমি আনতে দিবা। পুরানগাঁও বহুত আগে। হ্যাঁ, ভাই, মনে আমরা হলো, ভাই, মনে। খাজাঞ্চি রোড, কামাল বাজার, সিলেট ভাই, বলতে ভাই, যাও। এলাকার কেউ থাকলে আপনারা কউক্কা যে এটা কোন জায়গা, কোন গ্রাম এটা, আপনারা কমেন্ট করউক্কা। খুব বড় বড় কিছু বাড়ি আছে, এটা পুরানা বাড়ি। এটা কোন গাঁও বা ভাই? মাধবপুর, মাধবপুর। মাধবপুরর পুলো আছি আমরা, ও দেখউক্কা। আকাশর সৌন্দর্য দেখউক্কা। তুমি আন্তাজি মিয়া, অলতাত বেড়া লাগাও তুমি। তোমারে এর লাগি কইছি কম মাততায় তুমি। আমি যদি নিকা না কইতাম, তে সত্যখান বার অইয়া আইতো। না, না, সত্যখান তুমি তো ভুল ইনফরমেশন দিরায় আমার ভক্তবৃন্দ অকলরে। হ্যাঁ, তারা তো তোমারে বাদে আর ভালা পাইতা নায়। ইনফরমেশন দিবায় বুঝিয়া। অনু ভাই, অনু ভাই। চাচা, এটা কোন গাঁও? মাধবপুর নি? সামনে কোন গ্রাম আছে? রামপুরা, যাও, যাও। আমরা মাধবপুর আছি, এরপরে পাইমু গিয়া রামপুর বাজার। দেখরা ছোট ছোট ব্রিজর উপরে দি বাড়ির রাস্তা গেছে। যমুনা সেতু না অইলেও এগুলাও সেতু কওয়া যায়। কিতা কবা? তোমারে আর মাতাইতাম কিতা, তুমি তো ভুল ইনফরমেশন দিবা, তোমারে মাতাইয়াও লাভ নাই। ও তো গাছ সেতুর উপরে বইয়া মাঝে সময় কাটাইরা। গ্রামর পরিবেশও সুন্দর লাগে আসলে, না নি? ওই যে বড়ি বাইরা চাচায় দেখো, কি সুন্দর করি বইতে গাইয়া বইয়া। একবারে আঁকা বাঁকা রাস্তা, গ্রামর ওই যে মেঠো মেঠো পথ, ছোট ছোট পথ। হ্যাঁ, খুব একটা কবিতা না ছড়া আছিল না নি এটা? আয় ছেলেরা, আয় মেয়েরা, ফুল তুলিতে যাই। গ্রামো ছোট ছোট দোকানও আছে। এই যে ছোট ছোট দোকানগুলা এবং গেটগুলা। আমরা অবশ্য আছি আপনারার লগে, চিন্তা করইন না জানো। আপনারা থাকউক্কা, আমরা ইনশাআল্লাহ আপনারারে দেখাই গ্রামর পরিবেশ, গ্রামর সৌন্দর্য। আমরা অবশ্য মোটরসাইকেলো আছি, এটা আপনারা দেখলে বুঝতা পারবা। মোটরসাইকেল দেখা যায় না আবার। ভালা থাকউক্কা, লগে থাকউক্কা। আমরা যে ভিডিওগুলা যাও, আপনারা ভিডিওগুলা অবশ্যই আপনারা ভালা লাগবো। গ্রামের সুন্দর পরিবেশ। এই যে এই পরিবেশটা দেখলে মনে হয় আগন মাস আইছে, হ্যাঁ, না পরিবেশ। আগন মাস আইছে না নি? লাগে তো দেখতে সুন্দর। ও, আগন মাস আইছে। আগন মাস আইলে তো অলা খেত হয়। এরপরে জমিন হুকনা থাকে, তোর দাদা, এখান হুকনা জমিন। ও দেখা যায় ধান। ও বলে, রামপুর বাজার না কিতা? জি। না, রহিমপুর বাজার। রহিমপুর বাজার। বুঝো না তুমি, রুশে কইলা বুঝি হয়। রামপুর বাজার। তুমি বুঝছো, এ? ও বলে, স্টেশনে তো এলাম আমি। বাজার, আজকে বাজার বার নাই, যার কারণে এটা একবারে কম মানুষ দেখা যায়। কুটুম উটুম নি তোমার? হ্যাঁ? তোমার তো কুটুম বার হইয়া আছে না গেলে। সকল বেজাল তোমার লইয়া। না, খারাপ বলেছি। কমন করছইন এক ভাই হিসাবে। ফারুক ভাই না কিতা? হয়, ফারুক ভাই করছইন কিতা? করছইন দেখি আবার তালা মারিয়া। ফারুক খান, সিলেট। ছাগল কামার নাইনি? ছাগল কামার কোন জাগাত আছে? আলুরতল এলাকাত আছে, আমরা দেখাইমু, সরকারি কামার আছে। দেখাইমু নে আপনারারে ছাগল কামার। ইয়া আল্লাহ, রাস্তা খুবই সুন্দর রাস্তা। রাস্তার অবস্থা খুবই, যাও না তুমি। দেখো গা ধান খেত, উফ, ফাটাফাটি দৃশ্য, সুন্দরও লাগে। আসসালামু আলাইকুম, ইমরান খান লেখছইন। বহুদিন পরে মনে হয় ইমরান ভাই আইলা লাইনো। আর এটা কিতা? ইসাক একাডেমি, ইসহাক একাডেমি। ফুটবল খেলা চলে। তাও দেখউক্কা, ইসহাক একাডেমির সামনে পানি, মাঝখানো মনে হয় আছে বালা কুন্তার লাগি, সাইডে গাছ, পানি। রাস্তাগুলা সুন্দর, বিশ্বনাথর রাস্তাগুলা আসলে সুন্দর। বাড়ির রাস্তা বা ছোট ছোট রাস্তা যেগুলা আছে, এগুলা অনেক সুন্দর। বিশ্বনাথবাসী এখনো মাননীয় সাবেক সংসদ সদস্য ইলিয়াস আলী এখনো যখন স্বাগতম রহিমপুর পূর্বপাড়াত। আমরা আছি রহিমপুর পূর্বপাড়া, স্বাগতম জানাইরা হকলে। আর মসজিদটা তো খুবই সুন্দর, হালকা হালকা মসজিদটার ডিজাইন তো খুবই সুন্দর ডিজাইন। রহিমপুর পূর্বপাড়া জামা মসজিদ। মসজিদটা দেখউক্কা আপনারা, আসলে সুন্দর একটা মসজিদ, ডিজাইনটাও খুবই সুন্দর। নয়া কাম চলের মনে হয়, আর মসজিদর কাম মোটামুটি নতুন অইছে, ডিজাইনও খুব ভালা। আমার আছিল টিয় ভাই মনটা রঙিলা, সুখে দুঃখে পড়ি গলায় জালালি মালা। সুন্দর একটা বাড়ি, রহিমপুর পূর্বপাড়া আছি। বিরাউলে আর সিলেট জেলায় আধ্যাত্মিক নগরী, ধন্য জীবন গর্ব মোদের সিলেট জেলায় বাড়ি। রমিজ রশিদ জামে ইসলামিয়া মাদ্রাসা। কোনটা মাদ্রাসা? ও বুঝতে মনে হয়, ওটা হ্যাঁ, মাদ্রাসা। রমিজ রশিদ জামে ইসলামিয়া মাদ্রাসা। শাহজালালের উত্তরসূরি কবি খেলা। সুখে গ্রামর বাড়ি দেখউক্কা। সুখে দুঃখে পড়ি গলায় জালালি। বাড়ির পুষ্কুনি এবং মার্কেট। রহিমপুর বিশ্বনাথ। আমরা রহিমপুর আছি, মানে রামপুর কয়, রহিমপুর কয় মনে হয়। না কিতা রে? ও ভাই সাহেব। না, কেউ যদি ভুল হয় তো তাও তো এটা শরম নাই নি? না, ভুল অইলে ভুল ধরাইয়া দেওয়া, এটা শরম কিতা বা? ভুল ধরাইয়া দিলে শুধরাইবায়। ইনো শরমর কিতা? চিনো না, কইবা চিনি না, মাততায় না কেনে? খালি পেশাল বাড়ো রে বা, গিয়ার তুলো। কেন দেওয়া লাগে, খালি গুন্ডামি মাত মাতো, বলতা পারো। গাড়ি আটের না, গিয়ার লাগাইতায়, বদলাইতায়, বদলাইতায়। কোনো জ্বালাত আছি তুমারে লইয়া আমি। দর্শক অকলে কিতা কইবা বুঝিয়ার না, কয়দিন পরে নি কইন তুমারে আর লগে আনতাম না। মাই গো। ও, রাস্তা ঠিক না রে ভাই রে। ও লগে আমার ফুফুর বাড়ি বা। ও, আর ওই যে। ও বাড়ি। আমরা আছি রামপুর। ও দূরে খাদানশী যাওয়া যায়, ও রাস্তা বাদে ছোট মোটো রাস্তা দিয়া খাদানশী যাওয়া যায়। ও লগে খাদানশী বাজার, ও যে দেখা আমরা। আর ও বাদে এরকম কি আমরা মুফতি বাজারর রাস্তা বাদে। তবে ইউনিয়ন এটা দিয়ে খাদানশী। ইউনিয়ন হলে খাদানশী। খাদানশীর অনেক পয়সা পয়সা থাকতে পারেন, দেখতে পারেন মনে হয়। দেখলে, থাকলে দেখো, আমরা ভালা লাগবো। কোনো দোকানে গেছি নি, ভালা। কোনো বিল্ডিং। স্কুল আছে, রহিমপুর সরকারি প্রাথমিক বিদ্যালয়। এটা রাস্তা আছে ভাই, সুন্দর। রাস্তা দেখি, রাস্তা কোন দেখি? মার্কেট ওর রাস্তা কোন দেখি? ইয়া। ও রাস্তা যাবো ভাই, এই রাস্তা তো মিডিলে খালি। রাস্তাটা তো এত সুন্দর করে করার দরকার নাই, নাকি না? হ্যাঁ? বাড়ি কত সুন্দর, কিন্তু স্কুলর রাস্তা এলাকা না। আমরা হুরুত্তা হুরুত্তা যাইতো, খেয়াল করি যাইতো, কিন্তু পানি আই। এখানে এলা ডাকে এখানে। হাটে ধরলিছে নি এখানে? আগে তো। এখানে হাট তো বড় মনে হয়। রাস্তা খুব খারাপ। আপনারা রাস্তার দায়িত্বে যারা আছেন, তারা দেখলে একটু নজরও নিবা। কামাল বাজার থাকি মুন্সি বাজারের যে রাস্তা আছে, ও রাস্তার অবস্থা খুবই খারাপ, আপনারা দেখরা। বেহাল দশা। ও আচ্ছা, গাড়িও খেশ খেশি ডাকে। আপনারা প্রবাসে যারা আছেন, আমরা মনে করি আর যে আমরা প্রবাসী ভাই বন্ধু হকলে ভালা পাইবা এই ভিডিওগুলা। দেশর ভাই বন্ধু যারা আছেন, তারা হয়তো ভালা পাইতা নায়, কিন্তু এলাকার যারা, তারা হয়তো ভালা পাইবা। কিন্তু প্রবাসী ভাই বন্ধু হয়তো যে জায়গার অইন না কেনে, গ্রাম অঞ্চল, গ্রামর রাস্তা, এগুলা খুবই ভালা পাইবা। আমাদের ফুটা পানি আর হুঁশিয়ার খুব। এটা কুচ্চা মাছ, কুচ্চা মাছ ধরে, এই যে পুষ্করিগুলো এখন আর কিন্তু আগর লাখান সব বাড়িত পাওয়া যায় না। আর যত দিন যার মানুষ তো বাড়ে না, বাড়ার কারণে পুষ্করি উষ্করি মানুষে বাড়াই দিল। তোর রে বাসি দিয়া তুমি আমার লাইফটা নষ্ট করে দিলে। লুকাই তার মানে আছি। দিবা দিলে এলে না। আসসালামু আলাইকুম, ভালা আছেন? ভালা আছেন? হুজুর পরিচিত নি? সামনে যাও, দিন ডাউন খারাপ বাইক লাগে। আবার বাদে ইবা ঘুরে যাবো আবার। জি, বাদে। আইছি তো, বাড়িত তো রওনা, বাদে আইছি কিনা। আচ্ছা, আচ্ছা। তো, তে যাইবা কি নি? যাইবো ইনশাআল্লাহ। আসসালামু আলাইকুম। এটা হইলো তবলপুর রাস্তা, তবলপুর যাওয়া যায় ভাই। রামপুর থাকি তবলপুরের রাস্তা, শর্ট রাস্তা তবলপুর যাওয়া আপনারা বাদিকে বেড়াই। আর ওখানেও আছেন আমরার বিশিষ্ট মুরব্বী, সাবেক চেয়ারম্যান লিয়াকত পীর সাহেবের বাড়ি ওটা। ওই যে বাড়ি, ও সাদা দেখা যায়, ও বাড়ি। আর খাদানশী ও তো ওগা, ও হলো খাদানশী। ও খাদানশী, দেখরা নি আপনারা? খাদানশী এলাকা দেখরা নি, আকাশ উপরে নিচে খাদানশী এলাকা। বুঝছেন? ও লগে, ও সাইডে লগে লিয়াকত পীরর বাড়ি, যদি আমরা ভুল না করি। এত সুন্দর মাত কিলা রে ভাই তোমার মুখে দিয়া? তো বাটা ঘাস দিয়া যায় না। আসলে গ্রামো না ঘুরলে গ্রামর মজা বুঝা যায় না, কিতা কয়? হ্যাঁ? আমরা তো গ্রামো বাড়ি, বাড়ি থাকলে কিন্তু গ্রামো তো ঘুরলে, না ঘুরলে এবং একদম গ্রামো না আইলে গ্রামর মজা বুঝা যায় না। খাদানশী রাস্তা অইলো গিয়া। আর ও আমরা এরা মুফতির বাজার রাস্তা পাইনি, এটা মনে হয় একটা স্কুল না নি? এটা একটা স্কুল। এই রাস্তা, এই সাইডটা সুন্দর আছে রাস্তা, হ্যাঁ। ওই যে গ্রামর খাল বিল, ওটা একটা মসজিদ। এটা গ্রামর নামটা হলো এই মিজারগাঁও নাকি না? মিজারগাঁও, মিজারগাঁও। এটা হলো মিজারগাঁও গ্রাম আমরা আছি। তো আমরা ওই আও। কোনটা আজারি ঘর? হুজুরের বাড়ি? হয়। এটা হলো মিজারগাঁও না নি? দেখরা বাড়িঘর, এটা কিন্তু মসজিদ নাকি না? লাগে তো মসজিদ। হ্যাঁ, মসজিদ। কাম চলে। ওই যে বাড়িঘরর রাস্তা গ্রামর। একবারে প্রাকৃতিক দৃশ্য যেটা আছে, আমরা ওটাও দেখাইলাম। আমরা কিছু বানাইরাম না, এডিটও করিয়ার না, ন্যাচারালি যে বিষয়টা, আমরা ও বিষয়টা তুলিয়া দিলাম। আমার প্রবাসী ভাই বন্ধু অকল দেখিয়া খুব মিস কররা নিজর বাংলাদেশর গ্রাম শহর, এই যে ছোট ছোট টিনর ঘর, এই যে ছোট ছোট খাল, পানি, এটা হচ্ছে আমরা নদী, এটা, এই নদীটা আসলে মরি গেছে এখন। এটা একটা খাল আছিল, সুরমা নদীত গিয়া লাগছে, সুরমা নদীর ডাল, এখন কিন্তু ভরি গেছে, এটা আর এলা চলে না গাড়ি ঘোড়া। গাড়ি ঘোড়া নাই বা, নদীর বায় গাড়ি চলে নি? এখন তো চলের। না, এখন তো নৌকা চলার কথা। ও নৌকা তো বন্ধ হয়ে গেল। বৃহত্তর ঐতিহ্যবাহী তো মুফতির বাজার, মুফতির বাজার, মুফতির বাজার এটা লেখা করায়, কিন্তু আমরা অনেক আগে মুফতির বাজার হিসেবে পরিচিত, কিন্তু লেখা দেখলে বোঝা যায় এটা মুফতির বাজার। মুফতি আর মুফতি কোথাও ব্যবধান না আমাদের। ওই যে হাল খালি ধান ক্ষেত, যেটা আমরা রাইস ফলাইতে হইলে প্রথমে ওটা ফলাইতে হইব, ওটাতেই ওদের রইতে হইব, চলি আর কি। আমরা যাইমু ও ব্রিজ দিয়া, ও ব্রিজ দিয়া যাইমু, গিয়াও আমরা পাইলাম মিরপুর। আমরা আছি মুফতির বাজার, এর আগে একদিন আপনারা দেখাইছি আমরা মুফতির বাজার উন্নয়নের কাজ লইয়া। মুফতির বাজার, লালা যাই। বার সাইড সুন্দর হইলে ভিতর উন্নয়ন কিতা হইছে জানলাম না, আমরা একদিন ভিডিও বানাইছি। ওই। ও, বাজারো আইছি, আমিও আইরাম। আমি আইরাম, মনসুরও অনো যাইরাম। ভালা আছো তো? ইতা সব তো উঠি গেছে ওখানে। ও, বামে, বামে। আমরা মিরপুর ব্রিজ যেটা হইছে, এটা সদর উপজেলাত পড়ে গেছে। এত সময় বিশ্বনাথ আছলাম, আর এটা মনে হয় সদরও পড়ে গেছে। ব্রিজটা সদরও পড়ে গেছে সম্ভবত। আমরা মিরপুর ব্রিজও আছি। এগু সদরও পড়ে গেছে নি? সদর? ওটা সদর না নি? সদর। যাও। আমরা মিরপুর গ্রামও আছি, বিশ্বনাথ থেকে আমরা সদরও আছি। সদর, সদর, মিরপুর এলাকা। আমরা মিরপুর স্কুল পর্যন্ত যাইমু, তারপরে আশা করি বাদ দিলাইমু। এরপরে আমরা একটা লাইভও যাইমু, আপনারা অবশ্যই অবশ্যই লগে থাকবা। এটা আপনারার দায়িত্ব। এটা মিরপুর মসজিদ, একটু চলে যাইও, যাও, যাও না। সুন্দর ঘর বাড়ি অইছে। প্রিয় ভিউয়ার্স, আমরার যে নতুন চ্যানেল যেটা সাগর নিউজ, আপনারা ওগু সাবস্ক্রাইব করবা অবশ্যই। আর আমরা এখন যেন যাইরাম, যে লাইভটা করমু একটু পরে, এই লাইভ কাটিয়া, এই লাইভো আপনারা অবশ্যই থাকবা। একটা মেয়ে ক্যান্সারে আক্রান্ত, তার সাহায্যার্থে, এবং আপনারা বাড়ির সামনে নি? আচ্ছা, যাও, আও তুমি। আমরা ছোট্ট একটা মেয়ে বাচ্চা ব্লাড ক্যান্সারে আক্রান্ত, তার লাগি একটা লাইভ করমু। অবশ্যই আপনারা যে যেলা পারইন সাহায্য করবা, কমপক্ষে শেয়ার করি অইলেও সাহায্য করবা লাইভো। না, আরো সামনে লাইভো থাকি অইলেও সাহায্য করবা। গ্রামর ন্যাচারাল বাড়ি ঘর, একবারে খাঁটি গ্রামর ভিতরে দি আমরা ঢুকছি। আরো সামনে যাও। এটা মিরপুর গ্রাম। ও ভাই, কিতা কররায়? অয়, যাও। একবারে গ্রামর ঘর দেখউক্কা আপনারা, গ্রামর পরিবেশ। ও মনে হয়। যাও, আপনারা স্কুল থাকি আই গিয়া। যাও। আমরা একবারে গ্রামে দি যাইরাম। ওই লগে মসজিদ, মসজিদ না, মসজিদ মিরপুর, আর একটা মসজিদ, এটা সম্ভবত উত্তরপাড়া মসজিদ। আর সামনে মনে হয় স্কুল। হলো মসজিদ উত্তরপাড়া, ও লগে স্কুল। অনো ঘুরাইলাম। ঘুরাই জাগা দেখিয়া ঘুরাও, ও সামনে যাও। অনো ঘুরাইলাম। যায় না নি বা? হ্যাঁ, হ্যালো। তুই জাগা তো বা ঘুরে আইরাম। ওকে। আমরা মিরপুর স্কুলো আছি, কিন্তু এখানটা কিন্তু সদর, সিলেট সদর পড়ি গেছে, আর আগে বিশ্বনাথ আসলাম। গ্রামর রাস্তা। এই যে নদীটা কইছিলাম যে মারা গেছে, এটা সুরমা নদীর একটা ডাল মারা গেছে। ও আমরা আইলাম, অনো আমরা লাইভ কাটি দিমু, আমরা আরেকটা লাইভো পরে ঢুকমু। আপনারা অবশ্যই, অবশ্যই লগে থাকবা। কোনভাবে? গাড়ি অনো রাখা লাগবো নি? ও বাবা, অনো রাখো, এইভাবে। আবার রাস্তা বাইরে করে দিবে। রাস্তা তো না তো, অনো তো, অনো তো সেফ জায়গা। ওই তো করলাম। ও ফুল নি? ই ফুল কিতা অইছে? কিলা অইতো, ও বাড়ির লাগি নি? এবার আর কোন ও ফুলে যায়নি? ও, বুঝছি, বুঝছি। হ্যাঁ। ও ফুলে যায়নি? তে তো ইনো ছোট ফুল, এটা কমপক্ষে ছোট একটা ফুল হওয়া দরকার। এই খালর নাম কিতা আছিল ইটার? ইটা আছিল মেইন সুরমা নদী। না, সুরমা নদীর ডাল আছিল, ডালর নাম কিতা? ওটা মেইন সুরমা। হ্যাঁ? ও ভাই, যে কাটা বাদে ই বাজু মরছে। ওটা মেইন সুরমা আছিল নি? ওটা তো ভাই ঘুরিয়ে গিয়া গেছে। আল্লাহ, ও সুরমা। ইতাত মানুষ পড়লে আর উঠতে পারছে না, মানে আমরা তো বাড়ি ঘর বানাইয়া থাকলাম। ও সুরমা পড়িয়া অবস্থা অইছে নি? একেবারে বেতাল কারবার। এখন ইবাদি ব্রিজর দরকার না কিতা? ব্রিজর তো দরকার, আমরা বাচ্চা কাচ্চা যে বারিক বারিক আছে, ইতা তো আইতে আইতে পারে না, কুড়ো এনে স্কুলো দেওয়া লাগে তো। তোমরার বাড়ি কোনখান? অত ওখান আমরা। আমরা আবার ব্রিজে দিতে যাওয়া লাগবো নি? হয়, হয়। দিছে বা বাড়ি। কেনে? এখন ইবা যাইতাম কিলা? একবারে বালা করি, একবারে বুঝিয়া যাইতা কি আমরা কিলা থাকি। না, বা, ইবা যাওয়া তো কষ্ট অই যাইবো। রিস্ক অই যাইবো। আমি থাকি আগে। পড়ি যাই যদি যাও। না, কথা দিলাম আমার টাইম নিলে। তা হোক, পড়লে তো কলতা লইয়াও পড়তায়। যাই হোক, আমরা এই, লাড়িও না, গাড়ি লাড়িও না, পড়ি যাবো। ভাই, এখন তো দেখতে পাচ্ছি। লাড়িও না রে, পড়ি যাবো গাড়ি। আমরা আছি মিরপুর এলাকাত, যদিও আমরা বিশ্বনাথ কামালবাজার থাকি শুরু করছিলাম। কিন্তু আমরা সদরো আইয়া ঢুকি গেছি, বিশ্বনাথ থাকি শুরু করিয়া সদরো ঢুকি গেছি। সদরর আমরা যে জাগাত যাইরাম, আপনারা দেখউক্কা, আসলে আমরার আহমদ আলী সাব যাইরা, তাইন তো হকলতাত ফার্স্ট ক্লাস। বুঝছইন নি? লাফাই লাফাই যাইরা, যদি পড়তা তাইন একবার, তার দৃশ্যটা আমি দেখাইলাম অনে আপনারারে। আমি দোয়া কররাম তাইন পড়তা, দিরিম চান্দি বাইছ খাইতা। যাই হোক, দেখি আল্লাহর হাওলা, আমিও উঠি গেছি। আপনারা কিন্তু যাইবা না, না আমি ডরাইমু পরে। আমিও কিন্তু ব্রিজর উপরে আছি, অবশ্যই দেখি কিতা করা যায়, তবে আমার তো কিন্তু ভয় লাগের। আমি লাইভ কাটিলতাম চাইরাম। হ্যাঁ? তুমি আগে যাও, আর আমি আইতাম। প্রিয় ভিউয়ার্স সকল, আসলে দেখরা যে আমরা যে ব্রিজর উপরে আছি, এটা মারাত্মক ঝুঁকির মধ্যে আছি। আসলে ও দেখো, আহমদ আলী সাব এখন টিকিট দিতে যাইরা, তাইন ফাল্লাফাল্লি করিয়া গিয়া ফাঁসি গেছইন। তাইন যাইতা পাররা না। কিতা বেশি ডরাইরা নি? বাহ। ডরাইরা নি বা? আমরা দেখউক্কা, তাইন যাউক্কা গি, আমরা বাদে একটা ব্যবস্থা করমু নে। ভাংতো নায়, নিঃসন্দেহে যাউক্কা। বড় রিস্ক রে বাইরে যাওয়া। ভাই, আমি আছি, thank you. Sumi চৌধুরী, এরপরে জাহাঙ্গীর দা, ভাই, পড়ার তো ডর ভাই, খুব বেশি ডর, এত যাইরাম না, কিতা করতাম আমি চিন্তা কররাম। তবে আপনারা লগে থাকবা, আমরা এখান থাকি গিয়া লাইভটা কাটিয়া আরোটা লাইভ দিমু, বুঝছইন নি? এইন তো বড় ডিগি দি যাইরা, আমি ইলা যাইতাম পাররাম না, ওগু চিন্তা। তাইন তো, কিতা বা, একটু মাতো রে বউ। তাইন লাগছে দয়াল, আল্লাহ আল্লাহ লাগছে, তাইন মাততা নি আরো। তাইন এখন আর মাতাত নাই। ফালাইয়া তাইন গেছইন আগে। এখন আর মাতরা না, বুঝরা নি তাইন কত বড় ফাকনা। ও যাও, যদি পড়তা তে তুললাম অনে। যাই হোক, পরিবেশ খুব সুন্দর এবং গ্রামর এখনো অসহায় মানুষ, দারিদ্র মানুষ, এরা আসলে ঝুঁকির মাঝে আছে। পানি কতখান আছিল? হ্যাঁ? দাঁড়িত আছিল নি পানি? ইয়া। তে তো পানি খুব ঢেউ মারছে না নি? যাই হোক, উঠি যাউক রে বা, গ্রামো যে অত সুন্দর গাড়ি চলের। ওকে, ভালা থাকউক, আমরা লাইভ কাটি দিলাম। না, এগু কাটিলাই, আমরা পরে আবার ঢুকমু লাইভো। ভিউয়ার্স সকল, আমরা আবার ঢুকমু। আমরা যে লাইভ করতাম চাইরাম, আমরার একটা বাচ্চা মেয়ে ক্যান্সারে আক্রান্ত, তার সাহায্যার্থে আপনারা সহযোগিতার হাত বাড়াইবা। অবশ্যই, অবশ্যই আপনারা এই লাইভো থাকবা। সীমা আক্তার লেখছইন, "ভাই, আমি আছি লাইভে।" Thank you. আপনারা লাইভো আছইন, কিন্তু আমি লাইভ লইয়া কিন্তু ইবা ফারাইতাম পারতাম নায়। চাই নাই ফারাইতাম। তারপরে ধর রব, তুই রাখ। আমি বুলে ফারাইতাম বাইরে। দেখিস, তুই পড়লে কিন্তু সবটা শেষ। আমি পড়তাম না, তুমি পড়তা এখন। ধর। যাও। যাই, বিসমিল্লাহ, দোয়া করি। ইয়া, অত লম্বা ফুল ফারাইতাম না। আমি তো ইলা জানলে তো আমি সমস্যা। তুমি মিয়া, ফালাফালি করিয়া তো তুমি না গেলে তো আমি আইলাম না, বাদ দিলাইলাম। আপনারা দেখউক্কা, আসলে ব্রিজ ফারাইরাম, এটা কিন্তু যদিও আমার ভিতরে ভয় আছে, আপনারারে কিন্তু দেখাইরাম যে আমি পারি। একটা কথা আছে না নি, "পারিব না বলে মুখ করিও না, আর এ কথা কি যেন মুখে না শুনি তোমার।" তে এখন দেখউক্কা পারিনি আমি। আর যদি পড়ি, তে তো আর ন্যাচারালি অই গেল। সারা জীবন থাকি ন্যাচারালি ভিডিও আপনারারে দিরাম, আজকে কিবা আমি নিজে ন্যাচারালি অই যিতাম। আচ্ছা, পড়লে আমি হরাইলিমু নে মুখে। না, না, না। ইয়া আল্লাহ। না ভাই, এটা বেশি দিন। এবলা আমরা তো ভাই অনো থাকি আইজ কত বছর ধরি? 20 বছর। জি। কুনু সমস্যা নাই, যাউক্কা। এখানর নাম অইলো মিরপুর সদর, সদর মিরপুর। ভাই, এই যে তুমরা খালি রঙর মাত মাতরায়, আর আমি বুঝি আর ভিতরে আমার কিলা মারের। বুঝছো নি? আমার তো 56 থাকি 199 গেছে গি। হ্যাঁ? পড়লে তো বাঁচলাম অনে। এখন তো পড়তাও পারলাম না, যাইতাও পারলাম না। বহুত কৌশলে আপনারে ইখানো আনছি, তো আজকে আমরার লাগি একটা আবেদন করতা, একটা ব্রিজ অইতো ন। আমরা তো 20 বছর ধরি অউ খান্দা, তিবা তো দিলা শক্ত বাঁশ, মাঝখানো রিক্সো আমারে দিলাইলা নরম বাঁশ। কোনো তো সমস্যা। কুনু সমস্যা নাই, যাও। আমি 50 কেজির বস্তা লই এমকা যাই, চাউলর বস্তা। এই, এই, ইনা কেনে রে? চাচা, দেখো চাই, তারা কিতা কররা দেখো, আমার ভিতরে মারে 56, তারা খালি চিল্লাইরা। হ্যাঁ? যাও। ওই, ওই, দেখো রে বাবা, তারা রে। আপনারা এই, দেখো, যাও। আসলে আমি তো যাইরাম, যাই, যাই। দেখো না, তুলো দেখো। ওই, দেখো, দেখো। যাও। এই, যাও রে বা, যাও। এই, এটা দেখি তাহলে কি ইচ্ছা আছে? যাও কেন? অনেকটা ঝামেলা লইয়া হবে। যাই হোক, মোটামুটি কিনার লইছি, আপনারা ভয় করইন না জানো। আপনারা ভয় করইন, আমি পড়লে তো আজকে নেশারে লই দিব। তো মোটামুটি কিনার লইছি, আল্লাহর রহমতে। ওগুলি সমস্যা রে। তুমি আর কাম লইও না, তুমি দাঁড়াই দিতে পারবে, দাঁড়াই বড়ই গাছ নিলে বড়ই বড়ই দিবে। এই, যাও না। আল্লাহ আনাইছইন গো ভাই। আসলে তো যাওয়া আসা করলে আমার তো ইয়ে হয় না। এ, তুমরা কিতা লাগি আইরায় রে? দেখউক্কা আসলে যা। আমরা ইবার পারায় লাগিয়া আরো কত মানুষ আমরার লগে আইরা। আচ্ছা, বুঝলাম না, কারবারটা দেখরায় না। ও কিতা লাগি আইতাতে? আপনারা দেখরা নি অবস্থা? ইবায়দি আমি আওয়া সবে লাইন ধরি দিছইন কিন্তু। এক পালি চাউল অইতো নায় নি? এই যাও। ধরো, ধরো, ধরো। সাদিয়া নীরবী। لا إله إلا أنت سبحانك إني كنت من الظالمين। জি ভাই, পড়ছি, পড়ছি, পড়ছি। ও, সীমা আক্তার। সব উঠছে। যাই হোক, দর্শক, আপনারা দেখলা যে আমরা আইতে আইতে কিন্তু বিশ্বনাথ শুরু করে সদরো আইছি। এখন যেখানো আছি, এ বাঁশর ব্রিজ, আমরা আমার পুরানো মানুষ দল অই গেছইন। হক্কলরও দাবি অইলো গিয়া ছোটখাটো একটা ব্রিজ যদি সরকারিভাবে অয়, তাইলে হয়তো তারা আওয়া যাওয়া করতে পারবা। আপনারা দেখরা এখানো বিশাল একটা এরিয়া আছে খেত করার লাগি। অউ এলাকার গরিব অসহায় মানুষ যারা আছে, তারার খেত ওখানো, তারা এখানো আইয়া খেত করইন। তো আমরা আশা করমু, সদর উপজেলা অথবা সিলেটর দায়িত্বে যারা আছইন, তারার আওতার ভিতরে যেহেতু ইটা পড়ছে, আপনারা একটু নলেজও নিবা এবং অউ এলাকাটা পরিদর্শন করিয়া দেখবা, ওখানো ছোটখাটো একটা ব্রিজ দেওয়া যায়নি। ব্রিজ দেওয়া গেলে মনে হয় ভালা অইবো, কারণ এলাকার মানষে সুবিধা অইবো, তারা খেতুত করতা পারবা, কৃষক যারা আছইন তারার লাগি সুবিধা অইবো। আর বাংলাদেশ সরকারে সবসময় কৃষি বান্ধব এলাকা যেগুলা, এগুলারে মূল্যায়ন কররা সবসময়। আশা করি এই বিষয়টা নলেজও নিবা। তবে আমি খুব রিস্কর মধ্যে এখান ফারাই আইছি। আপনারা দেখলা তো, আপনারা দেখানির লাগি কিন্তু আমি রিস্ক লইছি না, রিস্ক লইতাম না। ন্যাচারালি একটা জিনিস দিলাম, ন্যাচারালি বহুত কিছু আপনারারে দেই। আজকে আমি নিজে ন্যাচারালি একটা জিনিস দিলাম, ব্রিজ পার অইলাম আটি আটি। এটা বাঁশর সাঁকো কয় যেটা, আর আমরা সিলেটে কয় বাঁশর পুল, সিলেটি ভাষায়। তো আল্লাহ হেফাজত করউক্কা, ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা আজকের লাগি বিদায় নেই। আমরা একটু পরে একটা লাইভো যাইমু, এই লাইভটা আপনারা দেখবা এবং আমরারে সহযোগিতা করবা লাইভো। সীমা আক্তার, আমার জীবন গেল। আমি কাট্টুশালী পাবলিক।